އަޅުގަނޑު މީގެ ފާހަގަކޮށްލަން ހަމަ ބޭނުންވަނީ، ސަރުކާރަކާ ދެކޮޅަށް ހިތްހަމަނުޖެހޭ ކަމަށް ވާނަމަ، ސަރުކާރުން ކުރަމުން އަންނަ ކަންތައްތަކާ ތެރޭ ހިތްހަމަނުޖެހޭ ކަމަށް ވާނަމަ، އެ ފާޅުކުރަން އޮންނަ ހިޔާލު އޮންނާނެ އުސޫލުތަކެއް ކަނޑައެޅިފަ. އެ އުސޫލުތަކުގެ ތެރެއިން ކުރިއަށް ވަޑައިގަންނަވާނެ. ދިވެހި ރައްޔިތުން މުޅި ދިވެހި ސަރުކާރު، ދިވެހި ރާއްޖެ ހަލާކުކޮށްލުމަށްޓަކާ އެކި ގައުމުތަކުން ކުރެވޭ މަސައްކަތެއްގެ ބަލައިގަނެވޭނެ ކަންކަމެއް ނޫން.